ఫ్రెండ్స్, ఇప్పుడే స్కూల్ నుంచి అయితే వచ్చానమాట. ఈరోజు కంటెంట్ ఏంటంటే మా ఊర్లో ఉన్న కోడూరి మెడ్బస్ అనే ఒక ప్లేస్ని అయితే మీకు చూపించబోతున్నా. అండ్ వీడియోలోకి వెళ్ళే ముందు చాలా కొత్తగా సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఇంకా మరి వీడియోలోకి వెళ్ళిపోతాం. ప్లీజ్ వీడియోని షేర్ చేయండి మీ ఫ్రెండ్స్తో. అండ్ మంచిగా రెస్పాన్స్ వస్తుంది కానీ సబ్స్క్రైబర్స్ అయితే రావట్లేదు. ప్లీజ్ సబ్స్క్రైబర్స్ అయితే ఇంక్రీజ్ చేయండి. ఇప్పుడు వీడియోలోకి అయితే వెళ్ళిపోదాం. చలో. సో ఫ్రెండ్స్, ఇప్పుడు మన ఇంటికాడ నుంచి స్టార్ట్ అయిపోతుంది అనమాట. చూడండి, ఇంకోండి ఇప్పుడు అయితే మనం ఇది మా ఇల్లు అనమాట. అది పూజతో హోటల్ అనమాట. అది అక్కడ ఫ్రైడ్ రైస్ అయితే ఉంటాయన్నమాట, అమ్ముతారనమాట. ఇప్పుడు మనం ఇంటి నుంచి అయితే బయలుదేరిపోతున్నా. అండ్ మా ఇల్లు జంగారెడ్డిగూడెంలో అయితే ఉంటుందన్నమాట, మీకు తెలుసు కదా. అండ్ ఇప్పుడు మొత్తం మీకు జస్ట్ లైక్ అటు ఇటు చూపిస్తున్నాను అనమాట. అండ్ ఇప్పుడు మనం డైరెక్ట్ వెళ్ళిపోదాం. అండ్ కోడూరి మెడ్బస్ అనేది ఎందుకు చూస్ చేసుకున్నా అంటే అక్కడ కొంచెం బాగుంటుంది బ్రో. అంటే ట్రాఫిక్ ఎక్కువ ఉండదు, ప్లస్ అనేది ప్లేస్ అనేది చాలా బాగుంటుంది అనమాట అక్కడ. అండ్ ఇప్పుడు మనం వెళ్తున్నాం కదా, జాయిగా వెళ్దాం. అండ్ మనం చాలా దగ్గరగా అయితే వచ్చేసాం అనమాట. మనకి పద్మ థియేటర్కి టూ స్ట్రీట్స్ అయితే ఉంటాయన్నమాట, లెఫ్ట్ సైడ్ రైట్ సైడ్. కొంచెం ముందుకు వెళ్తే, కానీ నేనైతే ఇప్పుడు మీకు ఒక రూట్ నుంచి అంటే లెఫ్ట్ సైడ్ ఉన్న రూట్ నుంచి అయితే వెళ్తున్నాను అనమాట. ఇంకా మరిన్ని వీడియోల్లో మీకు రైట్ సైడ్ నుంచి కూడా చూపిస్తాను నేను, ఎందుకంటే డ్రైవింగ్ చేయట్లేదు అనమాట. నేనైతే మా బ్రదర్ డ్రైవింగ్ చేస్తున్నాడు. అండ్ ఇప్పుడు ఇంకోండి ఈ సందులో వెళ్తున్నాను అనమాట. అండ్ ఇంకోటి కొంచెం ముందుకెళ్ళి తిరిగితే ఇంకోటి ఉంటుంది అనమాట. అండ్ ఎందుకు డ్రైవింగ్ చేయట్లేదు అంటే కానీ అండ్ నాకు డ్రైవింగ్ వచ్చు, కానీ వన్ హ్యాండ్తో డ్రైవ్ చేయడం కుదరదు అనమాట. నాకు భయం వేస్తుంటుంది వన్ హ్యాండ్తో. అండ్ ఒక ఫోన్ ఆల్రెడీ ట్రై చేశాను వీడియో, కానీ కుదరలేదనమాట. మనం ముందు వెళ్ళి ట్రై చేశాను. అండ్ అక్కడేమో చెట్లు దేవత అనమాట, అది ఇక్కడ ఈ స్ట్రీట్లో పూజిస్తారు. ఇంకోండి మనమైతే ఇప్పుడు ఇటువైపు ఒక లెఫ్ట్ సైడ్ ఒక సందు ఉంటుంది, అదే రైట్ సైడ్ ఒక సందు ఉంటుంది అనమాట. కొంచెం ముందుకు వెళ్తే ఆ సందులో తిరిగితే డైరెక్ట్ కోడూరి మెడ్బస్కి షార్ట్ కట్ అనమాట. చూడండి, ఇంకోండి ఇది నాగమ్మ తల్లి గుడి అనమాట. ఎవరన్నా దండం పెట్టుకుంటే పెట్టుకోండి. అండ్ ఇంకోండి ఇప్పుడు స్ట్రైట్ వెళ్తే కొంచెం ముందుకి ఇదిగోండి వచ్చేసాం మనం. అంటే ఇది మామూలుగా బయటకు కనిపించే ఇల్లు అనమాట. ఇప్పుడు మనం లోపలికి ఇలా తిరుగుదాం. అంటే ఇదేంటంటే మామూలుగా ఫ్లాట్ లాంటివి అనమాట. అంటే ఎక్కువ భూముల్ని అమ్ముతారు కదా, అంటే ఇల్లు కట్టుకుంటారు. ఇదిగోండి వచ్చేసాం మనం అయితే. అక్కడే ఉన్నాం మనం కోడూరి మెడ్బస్. స్ట్రైట్ రూట్ అనమాట, చాలా బాగుంటుంది. వెదర్ చూడండి ఎంత చల్లగా ఉందో. అండ్ ఇప్పుడు ఇలాగా స్ట్రైట్ వెళ్ళిపోదాం అనమాట. ఇక్కడ వాకింగ్ ఫ్రెండ్స్, ఇదిగోండి మనమైతే లోపలికైతే వచ్చి వెళ్ళిపోతున్నాం కూడా అనమాట. ఇది చిన్నదే బట్ చాలా బాగుంటుంది అనమాట, మీరు ఎప్పుడైనా విజిట్ చేయండి. అండ్ ఇదిగోండి కోడూరి మెడ్బస్ అని ఇక్కడ టైటిల్ అయితే ఉంటుందన్నమాట. నైట్ టైం అయితే చాలా బాగుంటుంది, కానీ ఇక్కడ నాకు భయం అనమాట నైట్ టైం. అందుకే నేను ఎప్పుడు బ్లాగ్ షూట్ చేయరా, ఇంకా చేయను కూడా, ఎందుకంటే నాకు భయం అనమాట. అండ్ వేరే ప్లేస్ చూపిస్తాం. ఇలా మామూలుగా ఇలా వచ్చానమాట. కొంచెం ముందుకెళ్తే ఒక ఫేమస్ గుడి ఉంది, అది కూడా మీకు ఫర్దర్ వీడియోస్లో చూపిస్తానమాట. అండ్ ఇప్పుడు ఏంటంటే మామూలుగా అలా వెళ్తున్నాను అనమాట. ఇక్కడ గ్రీన్ నేచర్ ఉంటుంది ఎక్కువ, కాకపోతే వర్షం పడుతుందని నేను బ్యాక్కి వెళ్ళిపోదాం అన్నాను అనమాట. తిప్పే బ్యాంక్కి వెళ్ళిపోదాం అన్నాను, ఇంకా వెళ్ళిపోతున్నాను అనమాట. ఎక్కువ ఉంటారనమాట. ఇదిగోండి మా ఊరు రామాలయం, మీకు ఫర్దర్ వీడియోస్ చూపిస్తా ఫ్రెండ్స్. నెక్స్ట్ మా క్రికెట్ గ్రౌండ్ చూపించమంటారా? కామెంట్ చేయండి, ఓకేనా.